약간 예. 그러니까 이거는 바꾸시면 돼요. 다 빠지는 거니까. 알려주실 거죠? 소파 어디다 놓고. 그럼요. 이거 벽난로. 화목난로. 굴뚝이 이렇게 있죠. 근데 이런 모양은 처음 봤어요. 이쁘다. 귀엽다. 좋은데? 벽난로가 좀 중간에 떠 있잖아요. 저러면 이제 난방의 효과가 훨씬 더 좋거든요. 아, 중간에 있으면. 떠 있는 게. 여기가 이제 라운지라고 생각하고 이걸 콘솔 개념으로 생각하고요. 이쪽에 이제 데스크랑 사무용품이 치워지게 되면 여기가 거실이에요. 소파 이렇게 기역자로 이렇게 한 7명 정도 앉을 수 있는 길이 지금 배치할 수 있고요. 앞쪽에서 봤을 때는 정원이 보이고 야, 이제 뷰 멋있다. 가구 배치까지. 정원뷰는 진짜 너무 좋네. 야, 저 창문 너무 멋있죠? 이 아크라고 보통 얘기를 하잖아요. 이렇게 타원형의 디자인을 아크라고 하고 진짜 이거 원목이에요. 그다음에 이제 우리가 웨이스코팅 얘기 많이 했었어요. 우리가 최근에 본 웨이스코팅들은 원목이 아니라 MDF 위에다 붙여서 몰딩형으로 유리적으로 만들고 위에다 페인팅을 한 것들이에요. 이게 이제 전통적인 웨인스코팅이 아니래요. TF. 근데 여기 지금 보시면 다 원목을 다 일일이 조각을 해서 만든 제품들이에요. 야, 그래. DDD. 그거지. 아, 깎은 거예요? 아. 근데 저는 이 거실도 참 멋있는데 여기 이거 봐. 정말 영화의 한 장면. 주방이 아니라요? 택에 있는. 저기서 시리얼 먹고 싶네요, 오전에. 아침에 엔성 아시네요. 감성할 때. 진짜로 우리 그 MBC의 정말 장수 프로그램이죠. 서프라이즈 여기 세트장으로 추천을 드립니다. 정말로. 서프라이즈 집으로 완전 추천. 딱이다. 이 집 아니야? 그 집 같아. 완전 그 집. 완전. 오마이갓 쟁내주 난리 막 이러고 100% 난리. 난리. 진짜 가발 쓰고 지내야 될 것 같아요. 그래서 이곳에 제 이름을 지었습니다. 뭡니까? 미드 속에서 볼 법한 이 집의 이름은요. 미드 컨트리 하우스 서프라이즈입니다. 1998년 미국 느낌이 있다 이거죠. 예. 와, 이쁘다. 아니 보세요. 너무 멋스럽지 않습니까? 저는 진짜 좋아하는 집이에요. 네. 너무나 좋아하는 집이고.